안녕하세요. 탐나는 책입니다. 오늘 함께 하실 책은 강진희 작가의 어른을 위한 그림 에세이 행복이 이렇게 사소해도 되는가. 출판사는 수어서재입니다. 작가는 초등학교 4학년 때부터 그림 일기를 쓰기 시작했는데요. 화가를 꿈꾸던 아이가 자라 미대생이 되고 그림책 작가가 되고 싶었습니다. 어느새 두 아이의 엄마가 되면서 하루를 산다는 것만으로 벅찰 때마다 일기장 귀퉁이에 스케치하고 메모하듯 그림을 그렸다고 합니다. 그러다 문득 그림을 완전히 잃어버릴까 두려워졌을 때 다시 붓을 들었습니다. 책상 한 구석에 펼쳐놓은 캔버스에 그동안 적어둔 일기장 스케치들을 하나하나 옮겨 그렸습니다. 하나둘 쌓인 그림과 자수들로 전시회를 시작하고 책도 출간했습니다. 그리고 8년 만에 두 번째 책 행복이 이렇게 사소해도 되는가를 펴냈습니다. 그림과 함께 쓰여진 작가의 에세이를 보노라면 때론 나의 어린 시절 앨범을 펼쳐보는 듯 아련해지고 때론 잠들었던 추억들이 썰물처럼 밀려옵니다. 생각해보면 그때 그 시련의 시간조차도 삶의 행복이었음을 느끼게 됩니다. 한 편의 시와 같은 에세이를 들으며 작가의 정겨운 그림도 감상해 보시기 바랍니다. 별이 빛나던 여름밤. 이른 저녁을 먹은 탓에 입이 슬슬 허전해질 무렵 돗자리를 옆에 낀 까까머리 고등학생 삼촌들을 따라 나와 동생은 옥상으로 오르는 철 계단을 더듬더듬 조심조심 올라갔다. 난간을 잔뜩 힘주어 잡은 손바닥에 송골송골 땀이 맺히고 마지막 발걸음을 떼 옥상에 도착하면 시원한 한 줄기 밤바람이 나를 흔들었다. 고개 들면 눈에 가득 들어오는 동네 풍경. 옥상 한가운데 삼촌이 돗자리를 깔고 벌러덩 누웠다. 골목에 서 있는 가로등 불빛이 희미하고 까만 하늘에 점점이 뜬 별들은 시간이 지날수록 하나 둘 더 많이 내 눈에 들어와 박힌다. 쏟아지는 무수한 별 중 보석 같은 내 별 하나 찾아내어 온 마음으로 바라보았던 순간 그 영롱한 신비로움은 내 안에 또 하나의 우주를 만들어냈다. 한참을 그렇게 별과 마주해 뒹굴뒹굴 하다 보면 고모 할머니가 솥에서 막 꺼낸 삶은 옥수수를 갖고 오셨다. 체한다고 앉아 먹으라는 할머니 말씀을 귓등으로 듣고 벌렁 누운 채 먹던 옥수수 맛. 지금도 입안에서 느껴질 만큼 맛이 깊었다. 그날 옥상에 누워 바라본 밤하늘은, 별빛은, 우리 모습은 그렇게 아름답게 내 삶에 수놓아졌다. 별이 빛나던 여름밤에. 흰머리 뽑던 날. 안방 한가운데로 볕이 가득 들어차는 날이면 조그만 낮잠 베개를 베고 누운 외할머니의 흰 머리카락을 뽑았다. 철부지내게 할머니의 흰 머리카락은 양볼 부풀려 불던 달콤한 풍선껌 같았다. 족집게로 꼭 집어 올리면 쏙 뽑히는 머리카락. 힘없이 빠지는 흰 머리카락들은 동그란 거울 위에 잡초처럼 붙여두었다. 8살 땐 한 개에 10원, 10살 땐 10개에 50원. 내 작은 손이 족집게에 익숙해질수록 할머니 머리 위 흰 눈은 더 많이 쌓여갔다. 족집게로는 미처 잡을 수 없었던 시간이 속절없이 흘렀다. 얼마 전 거울에 비친 내 모습에서 할머니 머리에서 골라내던 흰 머리를 발견했다. 뽑을까 말까 망설였다.
어떤 마음이었는지는 모르겠다. 세월을 비껴가는 사람은 누구도 없을 텐데. 이제 외할머니에게는 검은 머리카락이 한 올도 남지 않았고 오랜 치매로 기억도 한 올조차 남아있지 않다. 그때 방바닥에서 할머니와 함께 누워 뒹굴뒹굴하며 보낸 시간은 내게만 남아있지만 여전히 그날의 봄이 우리를 감싼다. 무작정 당신이 좋아요. 엄마와 나, 고모 할머니와 그 딸인 이모, 이렇게 여자 넷이 떠난 여행길이었다. 달리는 차 안에서 할머니가 듣고 싶어한 신청곡은 임수정의 연인들의 이야기이다. 내가 초등학교 다닐 때 인기 있던 가요였는데 의외의 선곡이었다. 할머니는 그 노래를 반박자 느리게 따라 부르셨다. 이모가 고모 할머니의 이야기를 들려줬다. 노랫말처럼 이별이 서글픈 이의 마음이 고스란히 전해졌다. 오랜 시간 치매로 몸도 가누지 못하는 남편을 돌보며 지치질만도 한데 할머니는 최선을 다해 돌봤다. 배변 실수를 한 남편을 씻기며 눈물로 이 노래를 부르셨다니 짐작조차 되지 않는 깊은 사랑이다. 할아버지가 돌아가시고 몸도 마음도 약해진 할머니를 걱정했다. 하지만 할머니를 가까이서 지켜보며 깨달았다. 할머니는 모든 시간과 만남에 최선을 다하고 정성을 기울이신다는 것을. 여행 중에도 밝은 할머니 모습에 마음이 놓였다. 할머니는 요즘도 이웃과 벗하며 씩씩하게 지내신다. 이따금 먼저 안부 전화를 주시곤 하는데 통화의 마지막은 늘 이 말씀이다. 진이야, 우리 행복하게 살자. 작고 왜소한 할머니가 거인처럼 느껴졌다. 엄마의 외출. 얼마 만의 외출인가. 아이 둘을 남편에게 맡기고 친구들을 만나고 왔다. 그림책 만드는 친구들과 아이들 이야기, 그림 이야기, 책 이야기에 세상 돌아가는 얘기도 하고 알맞게 구워진 스테이크에 향긋한 커피까지. 세상 누구 부럽지 않을 시간을 보내다 12시 종소리에 정신없이 달려나왔던 신데렐라처럼 아쉬움을 뒤로한 채 다음을 기약하며 친구들과 헤어졌다. 좀 떨어져 있었다고 눈에 밟히는 아이들 생각에 허겁지겁 집에 돌아오니 아이들은 온 집안을 장난감밭으로 만들어 놓고 소꿉놀이를 하고 있었다. 나와 약속한 대로 저희 둘을 지켜만 보다가 잠든 아빠를 인형들의 베개 삼아 말이다. 아이들 점심을 챙겨달라고 부탁했는데 아이들이 안 먹겠다고 해서 혼자만 먹었다는 남편이 말에 어이없어 웃음이 난다. 그래도 고마워. 덕분에 날개 단 듯 가벼운 마음으로 즐거운 시간을 보낼 수 있었어. 예쁘게 잘 놀아준 아이들도 고맙고 얼른 국 데워 밥 먹자. 엄마와 함께. 어릴 때 살던 곳은 붉은 기와지붕, 철대문, 마당, 장독대 위로 비가 내리고 눈이 쌓이며 햇빛과 바람에 빨래가 마르는 단층집이었다. 화장실도 불편하고 연탄을 떼고 물을 데워 씻어야 했지만 그만큼 더 살피고 관심 기울여 가꾸며 돌보아야 했다. 그래서 더 그립고 애틋한지도 모르겠다. 그 집에서 초등학교에 입학했다. 교과서를 받아오던 날엔 얼른 보고 싶어 뛰어오다가 세게 넘어졌던 일도, 종이 바른 방문을 통해 햇빛이 들어찬 머리맡에 12권짜리 그림책 선물이 있던 날도 있었다. 학교에서 땀범벅이 되어 돌아오면 일찍 퇴근한 엄마가 수도가에서 시원한 물로 씻기고 손에 쥐어주었던 단물 흐르는 복숭아. 그 맛은 단연 최고였다.
함께 장독대 계단에 앉아 밤하늘을 볼 때면 엄마는 시인처럼 말했고 노래를 불러주기도 했다. 엄마가 달에 사는 토끼 얘기를 해주면 마냥 밝기만 하던 보름달 안에 신기하게 절구질하는 귀가 긴 토끼가 생겨났다. 사진 한 장 남지 않은 집이지만 유난히 더 생각나는 건 그 무렵 직장을 다녔던 엄마의 빈자리만큼 엄마와 함께한 순간들이 소중했기 때문이겠지. 오래도록 하늘을 올려다보며 엄마 무릎에 편하게 앉아있을 만큼 그때의 엄마는 건강하고 예뻤다. 아릿하고 소중했던 날들. 헤아리지 못할 마음. 예전 앨범 첫 장에는 내 100일 사진이 있다. 언제부터였을까? 그 사진을 보고 있으면 가슴이 아릿해진다. 포슬포슬 뜨개옷을 입은 동그란 얼굴에 곱슬머리 아기의 오므린 작은 손에는 금반지와 금팔찌도 있다. 그 어떤 아기가 소중하지 않을까 싶지만 사진 속 나는 귀하고 넘치게 사랑받은 우리 집 아내 첫째 애였다. 날 낳았을 때 엄마는 젊디 젊었고 꽃처럼 고운 나이였다. 어렸다는 표현이 맞겠다. 나를 키우며 무수한 어두움과 외로움을 마주했을 엄마. 엄마는 지금도 그때 얘기를 할 때마다 목이 메곤 한다. 어려운 환경에서 자라 늘 혼자였던 엄마의 첫 아이였던 나는 본인 분신과 다름없었을 것이다. 변변치 못한 살림이었을 텐데 사진관에서 고급스럽게 찍은 내 100일 사진을 보면 한없는 엄마의 사랑이 느껴진다. 한때는 그 사랑이 버겁기도 했다. 하지만 아이를 키워보니 엄마가 준 사랑의 무게를 조금 알 것 같다. 언제나처럼 왜 진즉에 깨닫지 못했을까 생각하지만 어쩌면 죽을 때까지 다 헤아리지 못할 것 같다. 오늘도 여전할 엄마의 외로움. 이제는 방긋거리는 내 미소만으로 채워질 수 없는 거겠지. 엄마는 여전히 엄마가 된 나이 먹은 나를 위해 마음을 쓰신다. 어떻게 다 알겠는가? 세상의 모든 자식은 그저 받기만 하는 존재일 뿐인지도 모르겠다. 마음이 부풀어 오른다. 둘째 아이 앞머리를 다듬어 주었다. 날도 더운데 머리카락이 눈썹을 덮어 더 더워 보였다. 큰아이는 이제 더 이상 내게 자신의 머리카락을 맡기지 않는다. 엄마의 실력을 믿을 수 없다고. 나도 초등학교 시절 엄마가 살짝 끝만 다듬어 준다고 시작해서 양쪽 길이 맞추다 댕강 짧아져 버린 머리 모양에 엄청 속상했던 기억이 있다. 그 머리를 하고 학교 가는 것이 창피해진 나는 혼자 끙끙대다 머리를 토끼귀 모양으로 질끈 묶고 등교했었다. 지금 생각해보니 그 모습이 훨씬 더 이상했다. 아직 어린 둘째는 눈을 꼭 감고 엄마를 완전히 믿고 기대하고 있는 눈치다. 아이가 보내는 무한 신뢰에 오히려 내가 더 긴장됐다. 얼굴에 붙은 머리카락을 수건으로 살살 털어낸 후 아이에게 거울을 보여주었다. 거울에 비친 제 모습을 살짝 낯설어 하는 듯 하더니 이내 만족스러운 미소를 지으며 한마디 던진다. 괜찮네. 바짝 긴장했던 마음이 스르르 풀려나간다. 고마워, 예쁜 딸. 그렇게 말해줘서. 아이가 행복해하는 모습. 아이의 아름다움에 내 마음은 한없이 부풀어 오른다. 이런 사랑, 이전에도 있었는지 가물거릴 때쯤 더 벅찬 사랑이 찾아온다. 가난이 우리를 키운 시절. 집 앞 하단에 분꽃이 있었다. 까만 씨앗을 벗겨내면 나오는 하얀 알갱이를 돌로 빻아 분가루로 만들어
볼에 하얗게 칠하고 호박꽃 수술을 따다 손톱에 칠하며 소꿉놀이 했다. 해가 저물어 가는 줄도 모르고. 소꿉이라고 해봐야 플라스틱 종지 몇 개가 전부였지만 풀을 뜯고 붉은 벽돌을 빻아 만든 고춧가루를 넣어 만든 김치와 모래로 한 밥을 친구들과 냠냠 먹으면 신기하게도 정말 배가 부른 것 같았다. 더운 날은 그늘을 찾아 소꿉을 펼쳤고 추워 손가락이 고바질 때면 따뜻한 햇살 아래 자리를 폈다. 매일매일 같은 놀이를 반복해도 늘 즐거웠던 소꿉놀이. 조금 부족하고 조금 모자라고 조금 아쉽고 돌아보니 어린 시절 우린 그랬다. 먹을 것도 입을 것도 물건도 꼭 필요한 만큼 가졌다. 방도 부족해 한 방의 식구가 부대끼며 함께 잠을 잤다. 하지만 지나온 날들을 바라보니 지금은 가난이라고 생각되는 그것들이 그 시절 우리를 키웠다. 마음속 한가운데. 어릴 때 나는 아빠가 들어가는 노래를 잘 부르지 못했다. 내 입으로 아빠라는 단어를 말해본 기억이 없어 왠지 어색했고 음악 시간 선생님의 풍금 반주에 맞춰 동요를 따라 부르게 될 때면 이 세상에 존재하는 금기어라도 되는 듯 목구멍 깊은 곳에서 간질간질 맴돌다 그냥 얼머부리곤 했다. 초등학교 때는 아빠의 부재가 창피했고 숨기고 싶었다. 어쩌면 그래서 한 살 아래 남동생은 친구들에게 아빠가 미국 가셨다고 얘기하고 다녔는지도 모른다. 중학교 1학년 첫 미술 시간에 부모님 그리기를 하면서 나처럼 아빠가 혹은 엄마가 안 계신 친구들이 있다는 사실을 처음 알게 되었다. 늘 일하느라 바쁜 엄마는 머리에 수건을 두르고 집안일을 하는 모습으로 세상을 너무 일찍 떠나버린 아빠는 수염으로 턱이 거무스름하고 망치를 들고 못질하는 모습으로 나는 내 마음속에 엄마 아빠를 그렇게 그렸다. 그때 어렴풋이 깨달았던 것 같다. 부모님은 삶과 죽음을 떠나 언제나 내 마음속 한가운데를 차지하고 계시다는 것을, 삶의 매 순간 참으로 선명하게 나를 멈춰서게 하고 바라보게 하고 깨닫게 하는 존재, 엄마, 아빠. 부모님은 내 존재의 가장 선한 본질인지도 모른다. 우리는 서로를 보고 자란다. 할머니가 외가에 오시는 날은 온 집안에 시골 향기가 났다. 팥, 콩, 제사떡, 똘똘 뭉쳐 싼 시금치, 참기름, 식혜 만들 엿기름. 딸내를 생각하며 하나하나 꽁꽁 쌌을 할머니를 생각하면 지금도 가슴이 저릿저릿하다. 아마 우리 엄마도 그런 할머니 모습을 보고 배우셨겠지. 애들 키우느라 정신없어 딸이 밥도 못 챙겨 먹을까봐 노심초사인 우리 엄마. 내가 좋아하는 우거지 된장조림, 파김치, 깨끗하게 깐 해콩, 사위가 좋아하는 겉절이, 애들 먹을 초콜릿까지 반찬통마다 사랑을 가득 채워 오셨다. 그 옛날 할머니가 그러셨던 것처럼. 루돌프가 끄는 썰매에 산타가 선물을 가득 싣고 오듯 한밤중 차 안 막힐 시간을 골라 딸네 집을 기습 방문하는 엄마. 바람도 쐴 겸 과거에 인심 넉넉한 안악들이었던 두 할머니를 뒤에 태우고 말이다. 집에 들어오시지도 않고 내 앞에 보따리를 떨궈 놓고 가시는 뒷모습을 보고 있자면 나는 불현듯 죄인이 된 것 같다. 요 며칠 말도 참 못되게 했던 내 모습도 떠오르고 사는 게 뭔가 싶은 마음도 들어 감사와 서글픔이
마음속에서 뒤엉킨다. 부족한 내 모습을 들킨 것 같아 낯이 달아오르기도 한다. 결혼하고 아이 낳고 부모가 되어 점점 아이가 자라면서 엄마와 할머니를 여자로, 부모로, 사람으로 아주 조금씩 이해하게 되었다. 이따금 생각과 행동이 따로 움직여 서로에게 상처가 되는 말들이 오가기도 하지만 언제 그랬냐는 듯 서로를 이해해주는 관계. 엄마에게 한없이 퍼주기만 하는 사랑을 나 역시 보고 배웠으니 나도 그런 엄마가 돼야 할 텐데. 엄마는 할머니에게, 나는 엄마에게, 내 딸들은 나에게 그렇게 서로를 보며 우리는 자란다. 미리 누리는 천국. 행복한 가정은 미리 누리는 천국입니다. 영국 시인 로버트 브라우닝의 말이 내게 깊은 울림을 주었다. 목소리와 음감, 성향도 각기 다른 가족 구성원이 삶이라는 노래를 조금씩 박자와 화음 맞춰가며 마침내 아름답게 부르게 되는 일은 가히 천국에 가까울 것이다. 삶을 행복만으로 채우며 사는 건 불가능한 일이다. 즐겁고 가벼운 곡도 있지만 예고 없이 고난도의 어려운 악보가 주어지기도, 본인 목소리에만 빠져 그만 듣기 힘든 불협화음이 되기도 한다. 그럴 때일수록 서로에게 귀 기울이며 목소리를 맞춰가야겠지. 아무래도 많은 연습이 필요할 테다. 함께 시간을 갖고 한 걸음씩 맞춰가다 보면 결국에는 듣기 좋은 하모니가 될 거라고 믿는다. 서로 눈 맞추고 배려하며 미리 천국을 누려본다.